ฝนหยุดตก เบิ่งในพื้นนี่ก็เป็นเถ้าไปเลย ย่างไปทางใดก็ เด้ เสีย เอ้า เสียหลายๆ เติบเนาะ เสียไปเทื่อละน้อย เฮาก็บ่ได้อัปเดตแถวสวนให้เบิ่งแต่โดนเติบแล้วเนาะ ตั้งแต่ทางน้องทงเฮ็ดถ่านตัวนั้นมาก็ยังบ่ได้อัปเดตเลย เรื่องสวน เอา กราบสบายดีเด้อแม่เอฟซีเมิดสุผู้สุคนเนาะ ทางฝั่งลาว ทางฝั่งไทย ทางต่างประเทศ เอา มื้อนี้ทางน้องทงก็มาอัปเดตสวนพ่อแม่พี่น้องเอ้ย สวนที่ปลูกไว้แต่มื้อโดนแล้วเนาะพ่อแม่พี่น้องเนาะ ปลูกไว้แต่โดนแหละ เอา ผู้หมากแตงก็เริ่มเกิดแล้วพ่อแม่พี่น้อง เออ บ่ได้เบิ่งเลยเนาะ โอ้ย ฝนตกแล้วมันก็เลยเหลืองบ่ได้โท แม่น อ่ะ เด็ดกินเลยเนาะ เด็ดกินเลย เด็ดกิน แต่ละ ได้ได้โท ถ้าฝนหยุดตกเฮาหาสิซื้อมาใส่ใหม่หน่อยโท เอา สบายดีน้องสา อ่ะ สบายดี แซ่บบ่ทงแตง ครับ กรอบดีละ น้องสาปลูกไว้พร้อมนะ ผักสะแงง ผักสะแงง ปลูกไว้กินเองเฮานี่แหละนะ มันอย่างนั้นเนาะ ฝนตกรินตลอดเลยส่วนนี้ ผักจะเหลืองเบิดเนาะ ในทงผักนะเหลืองเบิด ข่อยหื้อออกไปหน่อยจ้ะนะ เหลืองมาเลยผักอ่ะข่อย หมากบัวก็เลยขึ้นข้างป้าทง ต้นอันนี้ไอ้ทง รีบบัวอะไรกัน มาทีทง ต้นหมากถั่วข่อยทงนะ มองไว้นี่ ฝนตกเสร็จจนเหลืองพุ้น ต่อเพิ่งอ่ะ ก็ดีขึ้น หมากถั่วจนเป็นไอ้ทง จักแมงอิหยังมันกินนั่นน่ะ ไอ้ทง วิทย์กินกับหมากถั่วธรรมชาติเลย ปลาหมัก เป็นอะไร เด้นี่ตัวนี้กะ วิทย์กินกันละ อันนี้ก็หัวข่านะป้าเท่าค่ะ นี่ไอ้ทงมาเบิ่งเลย มันลามออกนอก ไอ้ทงนี่ มานี่สิกินให้เบิ่ง ป้าเท่าถั่วเป็นไอ้ทงเม็ดกินอีกเลย นี่เด้อเอ้ย น้ำหมากถั่ว ป้าเท่าเพิ่งยอม แซ่บ มันเริ่มออกหมากแล้วเนาะ แซ่บฮะ บ่ฮู้สาเหตุใดที่เฮ็ดให้มันใบมันเหลือง สงสัยฝนตกหลายแฮงมันเลยเหลือง โอ้ กกไม้กะเริ่มงามแล้วกกไม้นี่ เขียว เขียวงามอ่ะ เพิ่นใครปลูกหลายกอ มาเถอะ ฮะ แซ่บ ไอ้ทงคือบ่แบ่งข่อยที่มีหมากแตง เด็กก็มีหลายหมากอยู่ หมากน้อย โอ้ เด้อหมากใหญ่ ฮะ โอ้ หมากใหญ่ก็ออก หมากใหญ่ก็เกิดไป กินในสวนเลยล่ะ ไป ปลูกหมากถั่วก็ได้กิน ปลูกหมากแตงก็ได้กิน แต่ว่าเสียดายแต่มันบ่ค่อยงามปานใด ค่ะ ผักขะแยงเอาไว้ใส่แกงหน่อไม้ หาก็เกิด ฝนก็เริ่มมาแฮงแล้ว มาอึมาหอมอยู่หั่น ฮะ เอ้ย ทางน้องสาก็เก็บใส่แกงหน่อไม้ก็อยากเบิดพุ้น อันนั้นมันเป็นหมากแตง แต่ว่ามันเริ่มอันนั้นแล้ว อันนี้ แม่นหมากแตง หมากผัก อันนี้ไหน แม่น มันเป็นหมากผัก ก็มาสิตัดหญ้าออกนะคะ หญ้ายาวเติบเลยเนาะ ฝนตกเฮาก็เลยบ่ได้เฮ็ดอิหยังเลยกับสวน เฮ็ดยากมันเปียก นี่ก็ฝนยังบ่เซาอยู่เลยนี่ ลุยเฮ็ดเลย ให้ทงจับกล้องเนาะ ขาตั้งไว้ ซับเครื่องออกนะแม่ทง อย่ากลัวเด้ ซับเครื่องออกนะ ซับเครื่องออกนะ เอาออกแล้วเนาะ ไอ้ทงมันเหลืองหมดละ ลกถิ่มเบิดโลดแหล้ว เก็บไว้ก็มันบ่งาม ฝนตกห้ามมันเหลืองเบิดเนาะ เอ้า ฝนตกใส่โทรศัพท์เบิดแล้วนี่ ช่วงนี้ฝนตกเนาะ ก็เลยบ่ได้เสียหญ้า เพราะว่าฝนตกแฮง ฝนตก ลิน ตกทุกมื้อเลย ลินตลอด ลินเบิดมื้อเท่าค่ำ ลินบ่เซาเลย เฮานี่หย่อแบบจอบสิไปอันกองฟืนอย่างเดียวหั้นนะ อย่างอื่นก็บ่ปานใดเนาะ เฮาอยากไปหาแต่กองฟืนนั่นแหละ เดี๋ยวนี้หน่อเมาะหน่อไม้อิหยังก็บ่อึดแล้วเนาะ เฮาส่ำหากินก็บ่ได้ยากดอก เดี๋ยวนี้นะ ไผว่าขั่วอัน ข่อยนี่ให้เป็นขั่ว ขั่วหยัง ข้าวคั่ว ขั่วข้าวคั่วเฮ็ดหยัง บ่ฮู้ เอ้า ขั่วไว้ ข่อยอยากดึงออกเลย เพราะมันเหี่ยวไป ดึงออกก็ดึงออกเบิดนั่นแหละ โอ้ จ่งไว้แต่อันหมากบวบนี่เนาะ ลองเบิ่งหมากบวบ เฮามาหากะปลูกช่วงใดนี่ เพราะว่ามันก็ยังบ่ใหญ่ เริ่มขึ้นละ อันนี้ก็เริ่มขึ้นมาเลยเนาะ มันยังบ่ใหญ่ปานใด อันนี้มันตั้งแต่ดนเลย เฮาปลูกตั้งแต่ฝนบ่ทันได้ตก จนฝนตกเนาะ แต่ว่าใบมันเขียว มันบ่งาม เฮาก็เลยอันนั้น ลกออกปลูกใหม่ หมากถั่วก็เป็นเนาะ สองหมากนะ ก็จะคืออิหยังเจาะหน่อยเนาะ ไป ผักแยงหอม ปลูกเอง นี่ อันนี้หมากเขียบ มันเกิดอยู่ตามเฮือนเนาะพ่อแม่พี่น้อง มันเกิดอยู่แถวเฮือนน้องทงนี่แหละ หมากเขียบตัวนี้ ทางน้องทงก็เลยเอามาปลูกใกล้ๆแถวนี้ แต่ว่ามันเริ่มเป็นหมากเดียวเนาะ หมากมันยังเกิดหมากเดียวนะ โอ้ กกดอกไม้พร้อม เฮาก็ค่อยๆลกไปก่อนเนาะ ช่วงนี้ฝนตกแฮง เฮาก็ค่อยๆลกหญ้าไปก่อน บัดยามฝนเซา เฮาจึงไปหากองฟืนบาดเดียว เพราะว่าฟืนเฮาก็มีครบเบิดแล้ว มีพร้อมเบิดแล้ว ทางไปก็ยากเนาะ ทางน้องทงไปอยู่มื้อวานนี่ ก็ยังบ่มีไผกองถ่านเลย เพราะว่าฝนตก บ่มีไผแข่งฝนนั่นกองฟืนเลย ไผก็ได้ หญ้าขึ้นเต็มเลย เพราะว่าฝนตกเนาะ แม่น ฝนตกหญ้าก็ขึ้นหลาย ลกออกก่อน ขี่ยหญ้าออกเนาะ โอ้ กกหมากเผ็ดนี่เฮาปลูกแต่โดนแล้วเนาะ อันนี้นะ แต่ว่ามันหากะงามช่วงฝนตกนี่ตัวนี้ กกหมากเผ็ดข่อยเด็ดกินหมากมาตลอด น้องสาเด็ดกินหมากมัน มันกำลังเกิดใหม่อีกนี่นะ แต่หมากผักนี่ติ เฮายังบ่ได้กินหมากเลย นี่ ตัวนี้ก็เริ่มเกิดใหม่ แต่ว่าเขียวเนาะตัวนี้ ผักขะแยงก็ได้ ผักใส่แกงหน่อไม้ ปลูกนะ ปลูกเต็มถังเลยทงเอง ผัดเกิดมา เกิดมาส่ำนี้ โอ้ เจ้าก็มันบ่ทันละเกิดก็หลกกินก่อนเลย ข่อยยังบ่ได้หลกกิน แม่นบ่ บ่หลกนะ คือว่าใส่น้องลินเพิ่นมาเด็ดเอาทางเทิงมัน เสียหญ้าไปนำเนาะ ฝนหยุดตกตอนแลงๆ ในตอนนี้ก็เนาะ จะสิค่ำเลย ค่ำแล้ว พากันเสียหญ้าไปเทื่อละเล็กเทื่อละน้อย บ่แม่นว่าทางน้องสาเสียหน่อยโห แต่หากคืนฝนตก เอ้า น้องสามันก็เสียหญ้าอยู่ตลอดนั่นแหละ แต่มันก็เกิดขึ้นตลอดเนาะ เนี่ย หญ้าก็ได้ ทางน่ะข่อยเสียแล้วเลย ยังขึ้นอีก ทางนั้นก็เสียเรียบร้อยแล้ว เริ่มสิขึ้นอีกนะ ฝน ทางอะนะ ฝนมันตกเฮ็ดได้ก็มันก็ขึ้นคือเก่าแหละ ทางในสวนน่ะนะก็เสียเบิดแต่ขึ้นอีกแล้ว เสียก็มันก็ขึ้นคือเก่า เฮ็ดจั่งใดบ่มีไผอันนั้นได้เนาะ บ่มีไผครอบครองมันได้ว่าสิบ่ให้มันขึ้นเนาะ บ่มีไผควบคุมมันได้ดอก ว่ามันสิขึ้นยามใดหรือมันบ่ขึ้นยามใด เสียไปทีละหน่อยนี่ ทางพุ้นก็ยังหกคือกันนั่นแหละ ทางพุ้นนะ ทางพุ้น เนี่ย โอ้น ทางสวนทางพุ้นก็หกคือกัน อ๋อ ทางเฮือนสาๆ นะ นี่ สาม มีสองสาม ทางเวลาก็คือกันนะ ขึ้นเบิด ฝนตกสิบ่มีไผว่าบ่ขึ้น ฝนหยุดตกเฮาก็เสียแล้วเนาะ ถ้าฝนหยุดตกมื้อใดแต่นี้มันหากะเซาหวังแดง ค่ำๆ นี่ก็ตกอีกแล้วหน่อยโท แม่น เช้านี่ก็ตกแต่เช้าๆ เลย ช่วงนี้ก็บ่เห็นทางน้องสาถ่ายคลิปหลายเด้อ ช่วงนี้ มื้อหนึ่งคลิปหนึ่งสองคลิปหน่อยโท แม่น จักหน่อยเฮาก็ได้กินหมากพุ่นเนาะ ไอ้ทงน้องบัว คือมันเริ่มขึ้นข้าง ฮะ เออ หมากบวบ เนี่ย เริ่มขึ้นข้างแล้ว โอ้ย ฝนตกมื้อนี้ยุง กลางเว็นยังมียุง ทำน้องสามาหลกหญ้ามื้อ ให้ลงจับกล้องให้ เอาเครือหมากบวบนะฮะ ถ้าเดี๋ยวขอเห็น เด่น เสียไปเท่าไหร่น้อย มื้อน่ะข่อยเสียมื้อเดียวแล้วเลย กับน้องน้อยๆ กับน้องลิน บ่ แต่ฝนตกช่วงนี้มันก็ขึ้นเต็ม ฝนตกก็อยากเฮ็ดเวียกยากแน่เลย หูหยา เดี๋ยวฝนหยุดตกทางน้องสาก็สิชวนน้องน้อยๆ กับน้องลินเสียเนาะ แต่อันนี้ก็เสียไปนั่น น้องลินตามพ่อผัวเด้ ตาม ำไว้ ฝนเริ่มมาอีกแล้ว อย่าฝนตกเด้อ เสียหญ้าเพิ่นเด้อ เครื่องเฮาบ่มีหลายเนาะ คันว่าสิเฮ็ดให้มันเปียกเบิด ก็เฮาก็สิบ่มีเครื่องนุ่งแล้วบัดนี้ อ้าว บาดนี้ฝนมาอีกแล้ว ความว่าฝนหยุดตกมาอีกแล้ว ฝนกะ โอ้ย ฝนนี่แหม ความว่าฝนหยุดตกมา เบิ่งในพื้นนี่ก็เป็นเทาไปเลย ย่างไปทางใดก็บ่ได้ มัน มื้อใดกลัวทางไอ้ทงเป็นพลาด พลาดมันพื้น มื้อน่ะกระทั่งนุ่งเสื้อพลาดเสื้อไหม ไปอันนั้นล้างถ้วย อยู่บ่อนทางนั้นเป็นขี้ไคเบิดเนาะ เด้ เสีย เอ้า เสียหลายๆ เติบเนาะ เสียไปเทื่อละน้อย เฮาก็บ่ได้อัปเดตแถวสวนให้เบิ่งแต่โดนเติบแล้วเนาะ ตั้งแต่ทางน้องทงเฮ็ดถ่านตัวนั้นมาก็ยังบ่ได้อัปเดตเลย เรื่องสวนเนาะ เพราะว่ามันก็มาบัดนี้ก็เริ่มฮกแฮงเลย แม่น ช่วงนี้เฮาบ่ได้หดน้ำเลย ติดฝนตกใส่ทุกมื้อ ตอนกลางคืนก็ตก ตอนเช้าก็ตกเนาะ ฝนก็ เบิ่ง เดี๋ยวทำก่อน คือใช้ตัว ใช้ตัว เอา โอ้ น้องสาเพิ่นลุยเต็มที่ ฝนก็เริ่มสิตกมา อึบ ตะ ฝนนี่เซาหน่อยหนึ่งแล้วก็ตกมาอีก เซาหน่อยหนึ่งแล้วก็ตกมาอีกเนาะ ฝนนี่ ไปไสก็บ่ได้เลย เด้อ เสียได้หลายเติบเลยโท เสียไปเทื่อน้อยก็ได้หลายเลยเนาะ เพราะว่าฝนหยุดตกตอนใดก็มาเสีย เริ่มแปนหน่อยหนึ่ง ฝนหยิบมาอีกแล้วนี่นะ เด้ เสียทางนี้ไปห้องนี้ไปก็ได้หลายอยู่เนาะ ไอ้ทงเนาะ ฮะ ยังไปดมมึง อันนี้ซามมันแตกนะเนาะ ซามหลุดมือแตกเลย ก็เลยเอามาใส่แบบนี้ น้องลินเพิ่นใส่น้ำหลาย มันหลุดมือเลยเนาะ เฮาก็เอามาเฮ็ดอันนี้เนาะบัดนี้ เฮ็ดแนวปลูกบัดนี้ มาพี่ เอา ลองไปเด็ดยอดบวบออกเลย แฟนไปหลายเติบมา เอาเลาะอีกก่อนจักหน่อยหนึ่ง ฝนเริ่มตกลงมาอีกแล้ว หลกง่ายๆ ทงเลย ฝนตก เออ ยามฝนละหลกง่าย ถ้ายามฝนบ่ตกแล้ว หลกยากคือยากเนาะ หลกแบบนี้เลยเนาะ หลกแป๊บเดียวก็แล้ว หลกก็ได้หลายเติบแล้ว หลกแป๊บเดียว โถยทง จะได้มา ถอยออกไปเลย โอ้ ทางซาก็หลกได้หลายเติบเนาะ หลกแป๊บเดียวน่ะ โถ สวนเฮาก็เริ่มหกเนาะ ทางซาก็เริ่มเสียหญ้าแล้วเนาะ ฝนหยุดตกแล้วก็เริ่มเสียหญ้าเนาะ ตามมือกับมันนะ โถ ฝนตกลงมาอีกแล้วไอ้ทง ฝนหยุดตกที่นี่เนาะ ฝนตกลงมาอีกแล้ว เสียหญ้าได้อยู่ประมาณส่ำนี้เนาะ สิเสียห้องนี่ไปก่อน แล้วก็สิงูไปพุ่นเนาะ โดย วันนี้ทางน้องซาก็สิได้จบคลิปไปเพียงเท่านี้ พบกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุผู้สุคนที่เบิ่งคลิปของน้องซาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณา ทางน้องซาบ่ผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุผู้สุคน ทางน้องซาสิขอตัวลาไปเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย